ދުއްވާ ގޮނޑީގަ އަންހެނުންނާއެކު ބައި ކިލޯމީޓަރު ދުއްވާފަ އޭނާ އެދަނީ މޫދަށް. އެއީ މިހާރު އޭނާގެ ކޮންމެ ދުވަހެއްގެ ދިރިއުޅުން. އިރުގެ އަލިކަން ފާޅުވުމާއެކު ދުވަހުގެ ފެށުން. އެކަމަކު އެއީ 40 އަހަރު ހެޔޮ ހާލުގަ ދިރިއުޅުނު ޒުވާނެއް. ޒުވާން އުމުރު އަމިއްލަ މަސައްކަތުން ދިރިއުޅެ، އާއިލާ ބަލަހައްޓަމުން އައި ވަރަށް ޒިންމާދާރު ބަފައެއް. އޭނާގެ އަންހެނުންގެ ބަހުންނަމަ ހެޔޮލަފާ ފިރިއެއް. މިއީ ރ. މަޑުއްވަރީ ސޮފްވާން ވަޖުދީ ސޮއްޕެގެ ދިރިއުޅުން ބަދަލުވި ގޮތުގެ ވަރަށް ކުރުކުރު ހުލާސާއެއް. 2023 ވަނަ އަހަރުގެ އޮގަސްޓު މަހުގެ 10 ވަނަ ދުވަހުގެ ވަރަށް ހެނދުނާ ދިރިއުޅުން މުޅިން ބަދަލުވެގެން ދިޔަ ގޮތް މިއަދުވެސް އޭނާގެ ކުރިމަތީގަ ސިފަވޭ. ގެއިން ފަތިހު ނިކުތީ ލިބުނު ފޯނު ކޯލަކުން. ރަށުގެ ޖެޓީއާ ދިމާޔަށް ދިޔައިރު، އޭނާގެ ދިރިއުޅުން ބިނާވެފާވާ ޑިނގީ އޮތީ ޖެޓީގެ ދަށުގަ ތާށިވެފަ. ގަދަވެ ސަލާމަތުން ހުރި ސޮއްޕެ މަސައްކަތް ނުކުރެވި، އެހެން މީހުންގެ އެހީތެރިކަމާއެކު ގޮނޑިއެއްގަ އިންނަން ޖެހޭ ހާލަތަށް ދިޔައީ އެ ޑިނގީ ސަލާމަތްކުރަން އުޅުމުގެ ތެރޭގަ. އެއްރެއެއްގަ ފަތިހު ކުއްޖަކު ގުޅާފަ ބުނަނީ ޑިނގީ ވަރަށް ސަކަރާތްކޮށް އޮތީ ބުނީމަ ދަނީ. ދާއިރުގަ ޑިނގީ އޮންނަނީ ތަންދޮރު ވަދެ ފިތިފަ، ތާށިވެފަ. ދެން އެ ތާށިވެފަ އޮތީމަ އެތަން ސަލާމަތް ކުރަންވެގެން އުޅުމުގެ ތެރޭގަ މިކަން މި ދިމާވީ. ޖެޓީ އިންނާނީ އަނެއް ފާލަމެއް އިންނަ އުސޫލުން. ޖެޓީ އިންނަ ކޮންކްރީޓްކޮށް އިންނަ ޖެޓީ އެ ފާލަމެއްހެން އިންނަ ތަންދޮރަށް އޮންނާނެ ޖާގަ. ދެން ޑިނގީ އިންނަނީ ދިޔަ ބޮޑު، ދިޔަ އަޑިގަޑީގަ ތަންދޮރަށް ވަދެފަ އެ ތާށި. ދެން އެގަޑީ އިންނަނީ ދިޔަ ބޮޑުވެފަ. ބޮޑުވެފަ އިނީމަ އިންނަނީ އެއްކޮށް ހަމަ ބާރުވެފަ. ދެން އޭގެ ބޫތު އިންނަ ތަންކޮޅެއް މަތީގަ ވީލް ހަރުކޮށްފަ އިންނަތީ. އެ ބޫތުގެ ކަން އިންނަނީ އަޅާގެންފަ. އެ ހިސާބު ތާށިވެފަ. ދެން ބަލާލިއިރުގަ އަނެއް ދިޔައިރުގަ އަނެއްހެން ބުނާނަމަ ވަރަށް ކުޑަކުޑަ ތަންކޮޅެއް މި އަޅާގެންފަ އިންނަނީ. އެހެން ނައްޓާލުމަށް މަސައްކަތް ކުރާކަށް މާ ބޮޑު ކަމަކަށް ކުރާކަށް ޖެހޭ ކަމަކަށް ނުއެއް ފެނޭ ދެން އެ ގަޑިއަކު. ދެން އެހެންވެ ދެން އަހަންނަށް ގުޅި ކުއްޖާޔާ ދެން އިތުރު އަދި ތިބި އޭރުގަ ޕޮލިސް ސްޓޭޝަނާ ހަވާލުވެފަ ތިބި ތަނުން ދެ ކުއްޖަކާ ދެން ހަތަރު މީހުން ވެގެން ހަމަ ކޮއްޕަން ހިފާލާ އިރުވެސް ގުޑާ ނުލީމަ ދެން އަހަރެން ބުރަކަށި ވިއްދާލި ކޮންކްރީޓް ގަނޑު. ވިއްދާލާ ހިފާލި ބޮނޑީގަ އޭތި ނައްޓާލަނީ. ނައްޓާލަން ބުނީ އޭތި ޑިނގީ އަރާނީ މައްޗަށް އަރާ އެރި ބޮނޑީގަ އެ ވީ ގަޑީގަ ހަމަ ޓަސްލާފަ މަގޭ ފިތުނީ. މި ކުރިމައްޗަށް ވާގޮތަށް މިހެން ބެންޑުވެގެން މާމަތިން ގޮތަށް ފިތުނީ. ދެން މަގޭ އެމީހުން ކައިރި ބުނީ މަގޭ މަތި ފިތިފޭ ހަމަ ބުނީމަ ދެން އަނެއްކާ އެ ތިން މީހުން ވެގެން އެގަޑީގަ ދެން އެމީހުންނަށް ވެސް ތަންކޮޅެއް އިތުރު ޕްރެޝަރެއް އަންނާނެ ކަންނޭ. ދެން އެގަޑީގަ އެ ދަމާގެން އިރުގަ ދެން އެ މިހެން ވެފަ އޮތީ. ސޮއްޕެއަކީ ދިރިއުޅުމުގަ އެކި ކަހަލަ މަސައްކަތްތައް ކޮށްގެން އަމިއްލަ މަސައްކަތުން ދިރިއުޅުނު މީހެއް. އެތައް އަހަރެއް އޭނާ މަސައްކަތްކުރީ އެހެން މީހުންގެ ކައިރީގަ. ހާލަތު ބަދަލުވެގެން ދިޔައީ އަމިއްލައަށް ޑިނގީއެއް ހޯދާގެން، އަމިއްލައަށް މަސައްކަތްކޮށްގެން، ދިރިއުޅުން އުފާވެރިކޮށް ކޮޅަށް ޖެހުމުގެ އުންމީދު ލިބި ގަދައަޅާ މަސައްކަތް ކުރަމުން ދަނިކޮށް. އޭނާ ކުރަމުން ދިޔަ މަސައްކަތަކީ ފީނުން. އަމިއްލަ ރަށް މަޑުއްވަރީގަ މައިންބަފައިންގެ ގޭގަ ދިރިއުޅެމުން ދިޔައީ އާއިލީ އެހެން މެމްބަރުންނާއެކު. އޭރުވެސް ބޯހިޔާވަހިކަމުގަ އިންތިހާޔަށް ދަތި. ގެ ބަހައިގެން ލިބޭ ކުޑަކުޑަ ތަންކޮޅު ހެދޭނެ މަގެއް ނެތް. ދަރިންނާއެކު އުފަން ރަށުގަ އުޅުނު ދިރިއުޅުން ވެސް ހާލަތު ބަދަލުވުމާއެކު އަންހެނުންގެ ރަށަށް ބަދަލުކުރަން މަޖުބޫރުވި. ރާއްޖޭން ބޭރަށް ފަރުވާޔަށް ކުރި ދަތުރަށްފަހު އެނބުރި އައިސް މަޑުއްވަރީގަ ދިރިއުޅުންވީ އިންތިހާޔަށް އުނދަގޫ ކަމަކަށް. ގޭގެ ކޮޓަރިން ކާގެއަށް ވެސް އެހެން މީހެއްގެ އެހީއާ ނުލާ ނުދެވޭ ހާލަތުގަ ދުވަސްތަކެއް ހޭދަކުރަން ޖެހުނު. ފަރުވާޔަށް ކުރެވެން އޮތް ކަމަކީ މޫދަށް ގޮސް ކަސްރަތު ކުރުމާ ފިޒިއޯ ހެދުން. އެހެންނަމަވެސް މަޑުއްވަރީގަ މޫދަށް އެރެވޭނެ ގޮތެއް ނެތް. މޫދަށް އެރެވެން އޮތް ތަންކޮޅު ވެސް ބޭނުން ނުކުރެވެނީ މަސްވެރި ރަށަކަށް ވެފަ ކަރުގޮހޮރުގެ ސަބަބުން. އެހިސާބުން މަޖުބޫރުވީ ބޯހިޔާވަހިކަމެއް ނެތަސް އަންހެނުންގެ ރަށަށް ދިރިއުޅުން ބަދަލުކުރަން. ފާއިތުވި ރަމަޟާން މަހުގެ ހަވަނަ ދުވަހު އަންހެނުންގެ ރަށް ހާދާލު ނޮޅިވަރަމަށް ދެ ދަރިންނާއެކު ބަދަލުވެ އުޅެން ޖެހިފާވަނީ ވެސް ފަސޭހަ ދިރިއުޅުމެއް ނޫން. އެއް ގެއެއްގަ ނިދާ، އެހެން ގެއެއްގަ ކައިބޮއެ އުޅުމަކީ ކިހާވަރެއްގެ ކަމެއްކަން އިހުސާސް ކުރެވޭނީ އެފަދަ ދިރިއުޅުމެއް އުޅެފާވާ ފަރާތްތަކަށް. ދަރިން ނިދަން ވަކި ގެޔަކަށް، އެހެން ކަންކަމަށް އެންމެން އެއް ކޮޓަރިއެއް ބޭނުން ކުރަމުން އެދަނީ މިވަގުތު އެނޫން ގޮތެއް ނެތުމުން. ދިރިއުޅުމުގަ މިހާރު މި އުޅެން ޖެހެނީ ފުދޭވަރަކަށް އަނެއްހެން ބުނާނަމަ ދަތިހާލުގަ އެއް ގޭގަ އެއްތަނެއްގަ ނިދާފަ އަނެއްތަނެއްގަ ކައިގެން، ދަރިން ވަކިން ތަނެއްގަ ނިންދަވައިގެން، އެގޮތަށް މި އުޅެން މި ޖެހެނީ ދެން. އެކަމަކު، ނޮޅިވަރަމްގަ އޮތް ހިތްހަމަޖެހުމަކީ މޫދަށް ގޮސް ކަސްރަތު ކުރުމުގެ ފުރުސަތު ލިބުން. އުފަން ވީންސުރެ އެއްލޮލުގެ ފެނުން ގެއްލިފަ ވީނަމަވެސް، އަންހެނުންގެ އަޅާލުމާ އެހީތެރިކަން އަބަދުވެސް ލިބެމުން ދިޔުމަކީ ސޮއްޕެގެ މިއަދުގެ އެންމެ ބޮޑު ނަސީބު. އޭނާގެ އަންހެނުން ބުނީ، ދެފަރާތުގެ އާއިލާގެ އެހީތެރިކަމުގެ ސަބަބުން ދިރިއުޅެވުނަސް، ހަގީގަތުގަ ގޮނޑީގަ ފަސޭހަކަމާއެކު ދިރިއުޅެވޭނެ ބޯހިޔާވަހިކަމަކަށް ކުރެވޭ އުއްމީދު ބޮޑުކަމަށް. ފިރިމީހާޔަށް ފަސޭހަ ދިރިއުޅުމެއް ލިބުމުގެ ހުވަފެން ދެކެމުން އެދަނީ، ނޮޅިވަރަމުން ލިބިފައިވާ ބިމުގަ ހިޔާވަހިކަމެއް ލިބޭނެ ދުވަހެއްގެ އުއްމީދުގަ. އާއިލާގަ ހަމަ އެއްކޮށް ހުރިހާ ކަމެއް ބަލަހައްޓަމުން އެ ފިރިމީހާ. ހުރިހާ އެންމެން މުޅި އެންމެން އުޅުނީ ބައްޕަޔާ. ދެން ހަމަ އާއިލާގެ އެންމެން ކަންތައްތައް ވެސް ހަމަ ފިރިމީހާ ބަލަހައްޓަމުން އައީ. ދެން މިހާރު ދެން މި ހާލަތަށް އައީމަ އާއިލާ މީހުން ވެސް ވަރަށް ރަނގަޅު. ފިރިމީހާގެ ކޮއްކޮމެން ވެސް ދެން އަޅުގަނޑުގެ ކޮއްކޮމެން ވެސް ހަމަ އެމީހުންގެ އެހީތެރިކަމާއެކީގަ މިހާރު މި ހުރިހާ ކަމެއް ވެސް މި ކުރިއަށް ދަނީ. މުހިންމީ ހަމަ ފިރިމީހާޔަށް އަނެއް ފަސޭހަ ކަމާއެކީގަ ކަންތައްތައް ކޮށްލެވޭ ކަހަލަ ގޮތެއް ގޭތެރޭގަ އުޅެ. މިހާރު ވެސް އެގެއިން މިގެއަށް މި އަންނަން ޖެހެނީ. ދެން ބޭނުންވަނީ ހަމަ ފިރިމީހާ ގޭތެރެއިން ހަމަ އަނެއް ކާން ގޮސް ނޫނީ ގޭތެރޭގަ އަނެއް ރަނގަޅަށް އުޅެވޭނެ ކަހަލަ މާހައުލެއް. އާއިލާގެ އެހީތެރިކަމާ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ދައުލަތުން ދޭ އިނާޔަތާއެކު، މިއަދު ދިރިއުޅުމުގެ ކަންކަން ކުރިއަށް ގެންދާއިރު، އަމިއްލަ ފައިމައްޗަށް ތެދުވެވޭނެ ދުވަހެއްވެސް ސޮއްޕެއަކަށް ނޭނގެ. ޑޮކްޓަރުންނާ ހަވާލާދީ އޭނާ ބުނީ، އެކަމަށް ވަރަށް ދުވަސް ނަގާނެ ކަމަށް. މިވަގުތު އޮތީ ކަސްރަތާ ފިޒިއޯ ކުރިއަށް ގެންދިޔުން. އެހެން ނަމަވެސް، ދިވެހި ބޭސް ކުރަންވެސް އޭނާ މިހާރު ދަނީ ތައްޔާރުވަމުން. ނޮޅިވަރަމަށް ބަދަލުވީ ފަހުން، ހެޔޮއެދޭ މީހަކު ހަދިޔާކުރި ގޮނޑިއެއްގަ އުފާވެރި މޫނެއް ދައްކައިގެން އިނަސް، ހަގީގަތުގަ ސޮއްޕެގެ ހިތުގެ ތެރޭގަ ހުރީ ރިހުމާ އެނބުރި ކުރީގެ ހާލަތަށް ދިޔުމުގެ އުއްމީދު.